옛날에 깊은 산골에 병든 어머니를 모시며 살아가는 착한 나무꾼이 있었어요. 하루는 산에 나무를 하러 갔다가 갑자기 나타난 무서운 호랑이와 마주쳤죠. 죽음의 위기 속에서 나무꾼은 재치를 발휘해서 호랑이에게 말했어요. 형님, 저희 큰형님 아니세요? 분명 어렸을 때 잃어버린 우리 형님이세요. 호랑이는 놀라더니 정말 자신이 그 집안의 맏형이라 믿었고, 그날부터 호랑이는 매일같이 고기와 땔감을 어머니께 바치기 시작했어요. 눈이 오든 비가 오든 단 하루도 빠지지 않았죠. 그러던 어느 날 어머니가 돌아가셨고, 호랑이는 무덤 앞에 와서 조용히 눈물을 흘렸어요. 짐승이지만 진심 어린 효심을 보여준 그 호랑이, 사람들은 그를 효심 깊은 호랑이 형님이라고 불렀답니다.